차량 15분 거리에 위치하고 있습니다. 경계는 아래와 같으며 435평의 자연 녹지 토지입니다. 도로와 접한 곳의 길이는 약 14m 정도로 되어 있어 상가나 주택 등 건축 행위가 가능한 곳입니다. 위치는 아산시 배관읍 공수리에 있으며 지목은 전입니다. 대지 면적 1437제곱미터로 약 435평이고 지역지구는 도시지역, 자연녹지지역, 자연취락지구, 다른 법령으로는 가축사육제한구역, 상대보호구역으로 되어 있습니다. 대로변에 위치한 오늘의 토지 잘 보셨나요? 도로 조건 좋으며 대단지 아파트를 끼고 있고 바로 옆도 다른 대단지 아파트가 계획 중인 곳에 있습니다.